숫자 패드는 포기하기 싫고 디자인까지 예쁜 키보드를 찾았다면 이 조합을 봐야 합니다. 티크론 K10H 스페셜 에디션이 현재 25만 900원에 구매 가능합니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. 일반 기계식 키보드가 아니라 마그네틱 스위치를 적용해서 입력 지점을 조절할 수 있고 빠른 반응이 필요한 게임에서도 색다른 입력감을 제공합니다. 게다가 풀배열이라 숫자 패드는 그대로 사용하면서 무선 연결과 우드 프레임으로 책상 위 공간까지 깔끔하게 만들 수 있는데요. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 정상가 50만 1776원에서 25만 876원 할인을 적용하면 현재 25만 900원에 구매 가능합니다. 50만 1776원짜리 키보드를 25만 900원에 구매할 수 있는 기회, 남들보다 25만 876원 아낄 수 있는 기회입니다. 더블샷 PBT 키캡과 RGB까지 갖춘 고급 커스텀 키보드를 이 가격에 경험할 수 있는데요. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.